อยู่คอยกิ๋นผ่อเน่อ นางอมิตตาเอ๋ย ฝนตกเจ้าอย่าได้ออกนอกเถียง ฟ้าแมบเมี่ยงเจ้าอย่าได้ออกนอกใต้ เจ้าอย่าได้ย่างย่ายทั่วละเที่ยวเขียวไปมา ค่ำคืนอย่าได้ไปลำมหรสพ ให้เจ้าคอยหาหังหีบสืบหูกท่อไหม ตราบต่อเฒ่าอีเฒ่า ตาวคืนมาเมื่อค่ำ ตาวคืนมาเมื่อค่ำนั้น ผีปอบแล่นมาโฮม เจ้าอย่าได้ไปคมส้มเยี่ยมปองผี ก็ผีเน่อนางเน่อ เจ้าอย่าได้นุ่งสิ้นมี ใส่หัวดอกคำแลถ้าจันทร์มันลูบไหล่ ทัดดอกไม้เหมือนดังสาวห้าม ก็ผีเน่อ คันสุยสกพราหมณ์สั่งนางงามจีจ่อย จีจ่อยน้ำตาย้อย แลหนีไปวันนั้นแล ตมัตถังปกาเสนโต พระเจ้าเทศนาปางเมื่อ พราหมณ์เฒ่าลงเฮือนหนีไปนั้นมาให้แจ้ง จึงกล่าวเป๋นคาถาว่า อิทังวัตตวา พราหมะพันธุภิกขเว ดูราภิกษุทั้งหลาย อันว่าพราหมณ์เฒ่าผู้เป๋นสาดเหง้าแห่งฝูงพราหมณ์ มันสั่งนางงามหนุ่มน้อย น้ำตาย้อยอาบหน้า บ่าพายถุง ถือไม้เท้าเดินไต่เต้า ครัวไปมา หลงมัคคาเดินประเทศ ตกเข้าเขตเชตุตรนคร อันบวรด้วยทิพสมบัติหลายหลาก เห็นคนมากในตี้ใดๆ พราหมณ์ก็เข้าไปในตี้นั้น แล้วจึงถามหายังพระกษัตริย์เวสสันดรเจ้า ว่าพระบาทเจ้าอยู่ตี้ใด คนทั้งหลายได้เห็นแล้ว เขาก็กิ้วโกรธกุมใส่โต้ษว่า ดูราอ้ายพราหมณ์ผู้ขี้ฮ้าย นายตูเจ้าพระเวสสันดร พวกสูมากวนขอสร้าง ไพฟ้าอ้างขับหนี ไปบวชเป๋นฤๅษีอยู่ในป่าไม้ มึงพลอยเล่ามาถามหาทานไถ่ด้วยเหตุอันใด นี่จาหนอ ว่าแล้วเขาขนาบกำหาบด้วยเสียงแข็ง อีเฒ่าต๋าแดงตกใจ๋สะท้าน อีเฒ่าย้านแล่นเข้าป่าโคมโซม โคมโซม เทวดาบันดลใจ๋ให้พราหมณ์ไปแม่นซอง เขาว่าต๋าบอดขี้แม่นปอง คือพราหมณ์วันนั้นแลนา โกกาสุนัขขา หมานายพรานเจตบุตรเหลียวเห็นพราหมณ์ โฉมบ่งามฮูปฮ้าย นุ่งผ้าลายพอกพลอยคือเสือ หมาเขาเฝือเห่าห้อม หมาเขาเฝือเห่าล้อม แล่นเข้าอ้อมตางหน้าตางหลัง อีเฒ่าขี้ถังกั๋วต๋าย หมาไล่หยาบหยาบ ตั๋วนึ่งซื่อว่าอ้ายพิฆาต มั่งเก่งกาจอาจหาญ ไล่กวางฟ้านและหมีเหม็น ขโยงเต้นขบถงพราหมณ์ขาด ข้าวสารหยาดเหี่ยห้วย ตั๋วนึ่งซื่อว่าอ้ายสายธนูขาด ธรรมชาติมาดี ขโยงเต้นขบวีพราหมณ์ขาดเต้นปอง ตั๋วนึ่งซื่อว่าอ้ายปีน อ้ายปืนข้ามห้อง ขโยงเต้นขบขนองพราหมณ์ ตั๋วนึ่งซื่อว่าอ้ายกล้านรงค์ล้าน พาเจ้าของมันหาญสุดทะยิง ได้ทุกสิ่งบ่มีค่า เห็นพราหมณ์มาสุบ มาซี้สุบซี้สุบ ขโยงเต้นขบคุบต๋าพราหมณ์ ตั๋วนึ่งซื่อว่าบักผักแผ้ว แล่นสอดแซวขบไม้เท้าอีต๋าพราหมณ์ ตั๋วนึ่งซื่อว่าอ้ายหูตาบ มันได้คาบมันก็บ่มีว้าง สันผ้าไง่ข้าง มันผ้าไง่ข้างมันได้ ตั๋วนึ่งซื่อว่าอ้ายต๋าถอก สูง 3 ศอกจึงมื่นต๋า สูง 3 วาจึงมีแข้ว 7 ปี๋แล้วมันจึงเห่า ตี๋นมันย่ำหัวเต่า ปากมันเห่าหาแล่น ต๋ามันแหงนหาเผิ้งหาตอ หางมันหย่อเข้าฮูขบงูปู หูมันฟังเจ้าของมันเฮียก ก้นขี้มันเจียก เอาหมูเอากวาง เห็นพราหมณ์มาแล่นใส่ตั๋วนึ่ง จื้อว่าอีแดง นายพรานแพงสุดทะยิง เข้าป่าสิงลมพัด แล่นลัดลอด เฒ่า แล่นลัดล้อมเฒ่าต๋าพราหมณ์ ตั๋วนึ่งจื้อว่าอ้าย หางงอหางงอด นายพรานยอดเหล็กใส่หลัง มันเฮ็ดลังงังยิงแข้ว ตั๋วนึ่งจื้อว่าอ้ายต๋าเบือน มันเฮ็ดแซ่เสื้อนเหมือนดังจักเห่า ตั๋วนี้แม่นหมาเก่าของนายพราน ตั๋วนึ่งจื้อว่าอ้ายลักล้าน แฮ่งทะยานขึ้นต้นไม้ มันคาบได้ก็บ่มีว้าง หมาตังหลายฝูงนั้น ตั๋วนึ่ง ตั๋วมีคุณสามประก๋าน เต้นปานฟ้าน หาญปานเสือออกเหล่า เห็นพราหมณ์มามันจึงเห่าโว่โว่ พราหมณ์เฒ่าบ่ซ้าหีบขึ้นต้นไม้ โดยพลันสองมือจับงาสั้น สองตี๋นยันงาเข่า ไม้ค้อนเท้าแกว่ง กวัดแกว่งไปมา กล่าวว่า เสนา เสนา หมาขี้ขลาด มาไล่ญาติ ขบถงกู ดูบ่ดี บ่งาม พราหมณ์จึงฮำเพิงก้นถง ค่ำเบิงก้นถงก็มาหัว หัวผักบัวเหียสะสาย จมเสียดาย ถาดทองแดง และโบกหมากกูก็เสีย วี่ลายลายแกว่งหินกูก็เสีย สุดไล่หินและยุงกูก็เสีย คกไม้ยุงต๋ำหมากปากกว้าง ได้สามกำมือกูก็เสีย ดูปลาปาก ไม้จิ้มแข้วกูก็เสีย มีดปอกแหวด้าม มีดปอกแหวด้ามขดกูก็เสีย หนวดปลากดแยหูกูก็เสีย ใบสะพลูผักอีเลิดกูก็เสีย ของประเสริฐอยู่ก้นถงกูก็เสีย ว่าหว่านคงแต่อีปูกูก็เสีย ไม้ถูหลังใส่ตางมือกูก็เสีย ยามา ยามา ยาขยื้อ กับน้ำมัน น้ำมันงาทาเอ็นขนองกูก็เสีย กองข้าวขาดสารลายค่า สารลายคำกูก็เสีย ใบยาดำก็กองไม้ไผ่กูก็เสีย ค้อนตะโปงไล่ตี๋แมวกูก็เสีย ถ้วยปากบินใส่ผักหมแกง แกงขมข้าวเปียกกูก็เสีย หมากเขือกับปลา กับปลาบ่ำน้ำแจ่ว กับสิ้นต้ม ส้มปลาปาก หมากขามเปียกใส่น้ำอ้อยกูก็เสีย มีดน้อยๆ ด้ามเขาควายแต่อีปูกูก็เสีย เสียทั้งยาไอกัดเสลดสะเอมเทศเป๋นฮากซ่อมแซมกูก็เสีย เสียทั้งของปูนอนแทนสาดเสื่อ เมื่อบ่จมลือก็ยังเล่าเสียดาย เสียทั้งเหล็กไฟดวงดีขนาด ต่อยพ่อแขนกิดแขนขาด จึงขาดลาดออกแต่ละแสงตะวันแดง ก็จึงได้นึ่งเข่า อันนั้นกูก็เสีย คือลือหินตับเสือ หมากเขือกับส้มโอ แมงวันตอมโพโพ กูก็เสีย เสียหมดเสียเสี้ยง เสียทั้งโอ พุทโธดี อ้ายซุยเอ๋ย ผ้าน้อยๆ ปานทอหวี กูก็เสีย ขวานดวงดี แต่อีปู กูแพ่งไว้ผ้าฟืน กูก็เสีย ผักจืนมันหมู หมูพร้าว กล้วยงาวสุกทั้งเครือ ก้อนเกลือ กับข้าวใหม่ ไม้เถ้าใส่น้ำมันงา มีค่าได้พันเก้า ของเก่าแต่ปฐมกูก็เสีย ข้าวหนมตาควาย และข้าวคั่ว เสีย เสียมลัวและเสียมหลวงกูก็เสีย เสียทั้งกระบวยตักน้ำ เคาะขอดซ้ำ บ่ผ่อตั๋วบ่ต๋าย เสียของหลายกั๋วเก่า ได้แล้วเล่าพ้อยเสีย เปิ้นว่าได้ก็บ่ทอเสียแลหนอ กู้คืนเมือเฮือนเมียหลวงจักจ่ม อี่เจ้านางน้อยบ่ห้างว่า จักบ่ห่มผ้าแลนอนนำแลหนอ โอ้หนอ หลอนว่าไปเสียผ้าสบายดำน้อยๆ ลายพอกพลอยอันเจ้านางน้อยแต่งใส่ถุงมานั้น หลอนจักกั้นใจ๋ต๋าย เสียของหลายดีทอแม่นอันอื่น แพงลื่นล่นคือผ้าผืนเดียวนี้แล ว่าโอ้หนอ เสียตี้ใดนี่จาหนอ หรือว่าฮู้ หรือว่ากูข้ามขอนบ่หม่ม ล่มค่อยๆ ก้นขี้ถังแห้งๆ นั่นหรือ หรือว่าเสียตี้หมาตังหลายไล่คาบคะนอง หมาจองหน้าดึงหลัง นั่นหรือ หรือว่าเมื่อกูลงเฮือนมายามผ่อดี กูบ่ได้คำนับผีหลวงก้ำตะวันออก กูบ่ได้พอกผีหลวงก้ำตะวันตก เมื่อกูลงเฮือนมาไก่กะตากเบื้องขวา หมาจามไอเบื้องซ้าย เคราะห์ฮ้าย เคราะห์กูฮ้ายเหลือวิสัยแท้หนอ เมื่อกูหลงไปเมืองแก้วประเทศไซ เขาก็ไล่ตี๋กู หากเป๋นลางมาแต่หัวตี้แลนา เมื่อกูมายังได้จมคาถา เมื่อกูมาก็ยังได้จมคาถายามพายค่ำ กูก็มาลืมลำดูเสียแลนา เมื่อพราหมณ์ขึ้นต้นไม้จมพุ่มๆ อยู่ดังนั้น ประชุมคาถาว่า โก เม ราชปุตโต มหาราชา ดังนี้เป๋นเค้าพญาเวสสันดรต๋นใด เป๋นตี้เพิ่งแก่กษัตริย์ เหมือนดังน้ำมหาสมุทรอันใสสะอาดปราศจากมลทิน เป๋นตี้กิ๋นและตี้อาบแห่งกษัตริย์ตังหลาย แลมีฉันใด ผู้ใดแลมาบอกตี้อยู่แห่งพระเวสสันดรต๋นเจ้า ผู้ใดแลมาบอกตี้อยู่แห่งพญาเวสสันดรเจ้าต๋นนั้น ก็เพิ่งว่าจักได้มีความสุขได้ยิ่งนักหนาแท้ดีหลีนา เมื่อพราหมณ์จมฮ่ำไห้อยู่นั้น บั้นนายพรานเจตบุตรสุตวาได้ยินดังนั้นก็ห่มเพิ่งว่า สู่มื้อสู่มื้อหมาบ่หอนเห่า มื้อนี้บ่แม่นเต่าก็แม่นแล่น เสียงเห่าแหงน เสียงเห่าแหน บ่แม่นแล่นก็หลงว่ากะฮอก เสียงเห่าวอกวอก บ่แม่นกะฮอก ก็ลางว่าเป๋น ก็แลงว่า ก็หลอนว่าเป๋นหมูแลนา อันนี้เห่าเต้นเต้น บ่แม่นเม่นก็แม่นเสือ นายพรานเนื้อบ่ซ้าฮีบ อวยหน้าด่วนพลัน ผันไปเถิงตี้ใก้ เหลียวเบิ่งตางใต้ก็บ่เห็นเสือ เหลียวเบิ่งตางเหนือก็บ่เห็นเต่า เห็นแต่หมาเห่าทะยานเต้นเบิ่งตาง พรานเบิ่งไปเบิ่งมาก็เห็นแต่อี่เฒ่านั่งเค้าเม้าอยู่คมโซม มือโจมขาลูบท้องน้อย พรานจึงคอยพิจารณา คันว่าแม่นคนก็มาเป๋นเค้าเม้า จักว่าแม่นผีเป่าก็มาบ่มีหาง จักว่าแม่นคนเที่ยวตางก็มาผางฮ้าย พรานบ่ซ้าห่างหน้าว่าสิยิง มันพูดบ่จริง เสียงแข็งเสียงกล้า ดูว่าดูราอ้ายพราหมณ์เฒ่า มึงบ่ต้องเว้าถามเถิงพระเจ้าเวสสันดร มึงบ่มาหลอนว่าจักได้ขอเอาเมียและลูกแท้ดีหลี อะยังสาโร อันว่าปืนเล่มนี้กู ถ้าด้วยหนองกูจักยิงใส่ท้องแฮงมึง หื้อพิษปืนดูดกิ๋นยังเลือด และกูจักเชือดเอาหมากหัวใจ๋ และหมากไขสันหลังกับทั้งลูกต๋า เอาไปบูชาพลีกำแก่เทวดาอันฮักษาป่านี้ มึงบ่ฮ้อนว่าจักได้หันหน้าพระเวสสันดรเจ้าแต๊ดีหลีนา เมื่อสุยสกาได้ยินนายพรานเจตบุตร นาบเสียงแข็ง ย่อธนูแย้งว่าจักยิงดังนั้น อีเฒ่าก็สะบั้นสั่นซ้ายไปมา กลัวแต่มรณามาฮอด อีเฒ่าก็กึ๊ดเถิงแต่ยอดคาถา ห้วยอาคมอยู่เทิงปลายไม้ว่า อมกังขา ขากัง กะขา ขะคา ขากังสหับ ให้กลับปายปืน มึงลงไปตางใต้ บาดมึงไง่ให้ขาหน้ามึงหัก บาดมึงสักให้สายหน้ามึงขาด ให้หน้าไม้ฟาดหัวมึงอิง อมสะลังงัก อมสะลังงัง ยิงใส่ฮูดาก กูก็บ่มีคัน อมสะหมเผิก พราหมณ์เฒ่าลำเลิกเสียงแข็งว่า อีเฒ่าคน อีเฒ่าต๋นควรฆ่าหลาน อีเฒ่าอยู่ในบ้านพระบรมศรีชนชัย อีเฒ่าเป๋นคนใส่ใน ไปเป๋นคนสั่นในเข้าออก ถอกหม้อขี้วันละสามเวลา อีเฒ่าเป๋นผู้ต๋าคนใส่ ไปเซิญพระบาทไท้เจ้าพระเวสสันดร ให้เมือเสวยนครของเก่า เป๋นเจ้าเล่าสองทีต๋ามประเวณีของคนผู้ฉลาด เป๋นนักปราชญ์แต่ภายหลัง บ่ฮ้อนซังแลเครื่องเคียด บ่ฮ้อนบังเบียดต๋น บ่ควรบังเบียดคนให้สืบข่าว บ่ควรบังเบียดคนใส่สืบข่าวสารแลนา ตังสุตวา นายพรานเจตบุตรได้ยินเฒ่าพิรุธกล่าวมุสา หมดกังขาบ่สงสัย ซื่อว่าพราหมณ์จักเข้าไป เซื่อว่าพราหมณ์จักเข้าไปเป๋นประโยชน์ ขอลุกขโทษแก่พราหมณ์ หีบพับหา พี่ หีบผันหาบ่ปล่อยไว้ หักฟดไม้มาปูแทนพรม เชิญเฒ่าอุดมลงมานั่ง แล้วจงสนทนากล่าวเป๋นสัมโมทนียกถาว่า ปิยัสสะ เม ปิโย ทูโต ปัณณปัตตัง ทะทามิ เต ดังนี้เป๋นค่าว ดูรา ดูรา ท่านพราหมณ์ ท่านมากล่าวคำงามว่าเป๋นคนใซ้แห่งพระกษัตริย์ไทยทั้งสองพระองค์ ทั้งสองพระองค์ ปิโย ก็เป๋นตี้ฮักจ๋ำเริญใจ๋แก่เฮา ผู้อยู่ในพงไพรทุกค่ำเจ๊า เฮาจักหื้อห่อข้าวและสิ้นป๋า กับทั้งขากระถ้วยแห้ง อันกระแด้งไปด้วยแดดและเปลวไฟ กับทั้งกะทิน้ำเผิงไหม้ กับทั้งกะทิ่งน้ำเผิงไหม้ เฮามักใค่หื้อท่านกิ๋นต๋ามตางไปตลอดตราบเท่าไปฮอดเจ้าอจุตรสี หนตางมีในตางใด เฮาจักซี้ไปบอกแก่ท่านในตี้นั้น บ่กังขา สูสกะปัพพัง อันประดับประดาด้วยคาถา 79 พระคาถา นิทธิตัง ก็เสด็จบริบูรณ์ควรเท่านี้ก็แล พราหมณ์ขี้ตั๋ว ตลก พราหมณ์นี่มีคำ มีบุญบารมีก็คืออาศัยความฉลาดตรงที่ว่าเมื่อเข้าตาจนแล้วก็เลยโกหก พราหมณ์ เขาเรียกอะไร นายพรานเจตบุตรบอกว่า เป็นผู้ไปส่งสารเพื่อจะเชิญพระเวสสันดรกลับไปครองราชย์ เห็นไหม ตกลงก็เลย โดยที่ยกเอาไอ้กระบอกไม้ไผ่ ถือว่าเป็นไอ้ เขาเรียกว่าเป็น ใส่ข่าวสารน่ะนะ ใส่ข่าว ใส่ถึงสาร เป็นของใส่สาร สมัยก่อนเนี่ยโยมพ่อเป็นผู้ช่วยผู้ใหญ่บ้าน ได้นำ เขาเรียกว่ากระบั้งยาวๆ อย่างนี้นะ ใส่หนังสือต่างๆ ลงใน แล้วก็ปิด เพราะว่าหาร่มหาอะไรลำบากเวลามีฝนตกนะ นั่นแหละ นี่ก็เหมือนกั๋น พราหมณ์คนนี้ก็ทำทำนองนั้นแหละ แล้วเสร็จแล้วก็ปรากฏว่านายพรานเจตบุตรก็เชื่อทุกอย่าง เรียกว่าเป็นบารมี เมื่อเข้าตาจนก็อ้างถึงผู้หลักผู้ใหญ่ เสร็จแล้วก็หลงเชื่อเข้า ก็เลยบอกชี้ทางไป เมื่อไปถึงข้างหน้านี้ก็จะมีอจุตฤๅษี ก็ให้ถามท่านก็แล้วกัน แล้วก็เรียกว่าให้นอนค้างอยู่กับนายพรานเจตบุตรหนึ่งคืน แล้วชี้ทางให้ตอนเช้า นั่นแหละ ตามเรื่องอะนะ อันนี้ก็ถือว่าเป็นเรื่องที่เรียกว่ามันเป็น เขาเรียกอะไร เรื่องบ้านๆ แต่ในขณะเดียวกันกินความลึกซึ้ง แล้วก็ถือว่าเป็นไอ้ อะไรอะ กัณฑ์เทศน์ หรือว่าเป็นการเขียนที่เรียกว่ามีเหตุมีผล มีชั้นมีเชิง แล้วในขณะเดียวกันไม่มีคำโกรธโกธากันหนักหนา หาทางแก้ไขปัญหาด้วยกัน นั่นเรียกว่าชีวิตนะ ชีวิตของเรามันก็มีเท่านั้น ก็ขออนุโมทนาญาติโยม ในนามคณะสงฆ์วัดยานนาวา ในกัณฑ์นี้อาตมาภาพขออนุโมทนาในกุศลเจตนาของญาติโยมทุกๆ ท่านที่เป็นเจ้าภาพกัน หรือที่ได้มาฟังเทศน์ในวันนี้ ด้วยอำนาจคุณพระศรีรัตนตรัยและบุญกุศลที่ญาติโยมได้บำเพ็ญมาแล้วตั้งแต่อดีตจนกระทั่งปัจจุบัน พึงมารวมกันเป็นตปะเดชะให้ญาติโยมทุกท่านจงเป็นผู้นิราศร้างห่างหายภัยพิบัติอุปัทวันตราย มีพลานามัยสมบูรณ์ มีสติปัญญาดี และเจริญด้วยจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติ ปรารถนาสิ่งใดที่ไม่เหลือวิสัย และประกอบชอบธรรม ขอสิ่งนั้นจงสำเร็จแก่ญาติโยมทุกท่านทุกคนเทอญ เชิญทานบดีทุกท่านตั้งใจกรวดน้ำ และก็รับพร อ่ะ กรวดน้ำเลยนะ เอา คุณมนต์ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง การแสดงพระธรรมเทศนากัณฑ์ชูชก 79 พระคาถา ทำนองภาคอีสาน เมตตาแสดงโดยพระเดชพระคุณพระธรรมวชิรโมลี เจ้าอาวาสวัดยานนาวา ได้จบบริบูรณ์ทุกประการ ในกัณฑ์ชูชกนี้มีทานบดีผู้เป็นเจ้าภาพ โดยการนำบุญของพระครูภาวนาญาณวงศ์วิ ผู้ช่วยเจ้าอาวาสวัดยานนาวา ในโอกาสนี้จะได้เจริญพรทานบดี ผู้มีในนามดังต่อไปนี้ในการเข้าถวายเครื่องไทยธรรม ขอเจริญพร คุณสุจัญญา ภาพักพานิชกุล คุณสุชาดา จิราธิวัฒน์ ดอกเตอร์จตุพร สารสิน คุณกันพิอร สุวรรณ คุณสิทธิการ มโน คุณสาริสา ปัตตะ คุณปดิษยา ปดิษยา มีแสงนิล คุณทชพรหมศรีจันทร์ ได้เข้าถวายกัปปิยภัณฑ์ เครื่องไทยธรรมบูชาธรรมกัณฑ์เทศน์ ในกัณฑ์ชูชกในโอกาสนี้ ขอเจริญพร ซึ่งในกัณฑ์ชูชก 79 พระคาถา เป็นทำนองของภาคอีสานตั้งแต่ดั้งเดิม ด้วยการแสดงพระธรรมเทศนามหาชาติเวสสันดรชาดก สี่ภาคด้วยกัน ซึ่งวันนี้เมตตาโดยพระเดชพระคุณหลวงพ่อได้แสดงพระธรรมเทศนากัณฑ์ชูชกทำนองภาคอีสาน สำหรับภาคกลางก็อาจจะมีฟัง ถ้าตั้งใจฟังดีๆ ก็จะได้เข้าใจความหมาย กัณฑ์ชูชกนั้นมีอานิสงส์สำหรับผู้ที่บูชากัณฑ์นี้ เกิดมีความไหวพริบในการเจรจา สำฤทธิ์สำเร็จในทุกประการ ด้วยการเจรจาที่มีไหวพริบของคนที่มีความฉลาดในทางปัญญา ซึ่งในลำดับถัดต่อจากนี้ ก่อนที่จะได้รับฟังกัณฑ์ที่ 6 คือกัณฑ์จุลพล 35 พระคาถานั้น จะขอคั่นในการแสดงละครประกอบกัณฑ์ชูชก ของเยาวชนนักเรียนโรงเรียนสตรีศรีโยไทย เขตสาทร กรุงเทพมหานคร ซึ่งจะได้แสดงละครประกอบกัณฑ์ชูชก ในกัณฑ์นี้เพื่อเป็นการให้ท่านทั้งหลายได้รื่นเริงบันเทิง ในการมองในการเห็น เป็นทัศนานุระยะอีกอย่างหนึ่งในการทำบุญบำเพ็ญคุณงามความดี ในงานแสดงพระธรรมเทศนามหาชาติเวสสันดรชาดกสี่ภาค เฉลิมพระเกียรติเพื่อถวายพระราชกุศลในการครั้งนี้ เพื่อเป็นการพักผ่อนอิริยาบถในการที่เราทั้งหลายได้ตั้งจิตตั้งใจในการฟังทุกกัณฑ์เรื่อยมา ห้ากัณฑ์ผ่านไป ในวันเสาร์นี้เหลืออีกสองกัณฑ์ เพราะฉะนั้นแล้วเพื่อเป็นการผ่อนคลาย เพื่อเป็นการอิ่มใจแล้วเกิดจากการบุญกุศล เราก็จะได้อิ่มในทางดวงตา ซึ่งเป็นอาชนะที่สัมผัสได้ จะได้ชมการแสดง และก็ในขณะเดียวกันขณะนี้ คุณสุจัญญา ภาพักพานิชกุล คุณสุชาดา จิราธิวัฒน์ ได้เข้าถวายจตุปัจจัยในการบูชาธรรมกัณฑ์เทศน์ร่วมกับพระครูภาวนาญาณวงศ์วิในการครั้งนี้ คุณสุจัญญา ภาพักพานิชกุล คุณสุชาดา จิราธิวัฒน์ เป็นกลุ่มนางฟ้าที่ร่วมเป็นเจ้าภาพทุกกัณฑ์ทั้ง 14 กัณฑ์รวมกัณฑ์อริยสัจสี่ด้วย จึงได้ร่วมถวายจตุปัจจัยแต่ละกัณฑ์แต่ละกัณฑ์นั้น ให้กับผู้ที่เป็นพระในการนำบุญ โดยพระสงฆ์วัดจันทวาจะเป็นผู้นำบุญแต่ละกัณฑ์ และในโอกาสต่อจากนี้ ท่านทั้งหลายจะได้รับชมการแสดงละครประกอบกัณฑ์ชูชก จากเยาวชนนักเรียนโรงเรียนสตรีศรีสุริโยไทย ขอเสียงปรบมือให้กับน้องๆ หน่อย ฮัลโหล ฮัลโหล ทดสอบ ฮัลโหล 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 เทส เทส เฮ้ย พ่อนะพ่อ ไม่น่าไปโกงเงินอีตาเฒ่าชูชกนั่นเลย ดูสิ มิดาจึงต้องตกมาเป็นเมียของตาเฒ่านั่น งานก็ต้องทำ บ้านก็ต้องกวาด จานก็ต้องล้าง เหนื่อยจริงๆ นี่หล่อน ดูนางอมิตดาเมียตาเฒ่าชูชกสิ ต้องลำบากทำงานบ้านเอง น่าสงสารเนาะ ตาย เข้าไปหานางกันดีกว่า ว่าไงจ๊ะ มิตดาเพื่อนรัก นี่เธอยังต้องทำงานบ้านเองอยู่อีกเหรอเนี่ย นั่นน่ะสิ ตาเฒ่าชูชกของเธออะ ใช้งานเธอเป็นทาสขนาดนี้เลยเหรอ จริงแม่ กวาดบ้านฉ่ำเลย นี่อมิตดา ฉันว่าเธอน่ะ น่าจะจ้างเด็กมาช่วยงานสักคนสองคนนะ จะได้มีเวลาไปแต่งตัวสวยๆ ถ่ายรูปอัพลงไอจี เดี๋ยว ตาเฒ่าอะนะ จะมีปัญญาจ้างเด็ก โอ๊ย ฟังแล้วจะเครซี่ ไปกันเถอะพวกเรา ไปหา my daddy ให้เลี้ยงโอมากาเสะชั้นดี ทำสปากินดินเนอร์หรู ไปซื้อกระเป๋าดิออร์กันดีกว่าเนาะ แรงมากเนาะ ไปก่อนนะมิดาเพื่อนรัก บาย เธอก็ทำงานบ้านต่อไปแล้วกันนะ เฮ้ย ตาเฒ่าชูชกอยู่ไหนเนี่ย พี่ชู พี่ชูจ๋า พี่ชู พี่ชูออกมาหาน้องหน่อยจ้า พี่ชู พี่ชูจ๋า โอ๊ย แม่มิดาเมียรักของพี่ชู มีอะไรจ๊ะ สวยขนาดลิซ่ายังชิดซ้าย ใหม่ดาวิกายังชิดขวา อิงฟ้าวราหะก็หงายหลังไปเลย บ้า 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 พี่ชูก็ชมน้องเกินไป เดี๋ยวยายพานมณีพวกนั้นก็มาต่อว่าน้องกันพอดี โอ๊ย ไม่มีหรอกจ้า ใครมันจะมากล้าทำร้ายอมิตดาเมียรักของพี่ชูได้ พี่ชูไม่ยอมให้ใครมาทำร้ายได้หรอก งั้นพี่ชูต้องรีบไปจัดการยายขี้เหร่พวกนั้นนะจ๊ะ โอ๊ย โอเค ว่าแต่ทำไมพี่ชูต้องไปจัดการยายขี้เหร่พวกนั้นนะ ก็ยายพวกนั้นน่ะสิจ๊ะ มาต่อว่าน้อง ว่าน้องปฏิบัติพี่ชูดีเกินไป จนทำให้ชาวบ้านหลายๆ คนโดนสามีตีกันไปหมด ไม่รู้แหละ ยังไงอมิตดาก็จะไม่ทำอะไรให้พี่ชูอีกแล้ว โอ๊ย แม่มิดา น้องอย่าไปฟังพวกปากไม่ดีพวกนั้นเลย มันพูดอะไรไม่สร้างสรรค์นะทุกคน ไม่รู้แหละ ยังไงมิดาก็จะไม่ทำอะไรให้พี่ชูอีกแล้ว จำไว้ด้วย โอ๊ย อย่า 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 ถ้าน้องมิดาไม่ทำ งั้นเดี๋ยวพี่ชูทำเอง เอาไหม ไม่ได้นะจ๊ะ ไม่ได้ ไม่ได้จ้ะ มิดาเป็นเมีย มิดามีหน้าที่ปฏิบัติผัว พี่ชูจะมาทำแบบนี้ไม่ได้ แล้วจะเอายังไง ตอนแรกบอกไม่ทำ พอพี่ชูจะทำก็ไม่ให้พี่ชูทำ จะเอายังไงฮะ พี่ชูก็แค่ไปจ้างเด็กคนรับใช้มาให้น้องสักคนสองคนก็พอจ้ะ แม่มิดา คนน่ะไม่ใช่แมว แต่อีกอย่างพี่ชูอะเป็นขอทาน จะเอาตังค์ที่ไหนไปหาคนรับใช้มาให้ล่ะฮะ โอ๊ย เบื่อพวกยาจกจริงๆ พี่ชูก็ไปหางานใหม่ทำสิจ๊ะ รีวิวสินค้าเอย ถ่ายคลิปเอย แต่ไม่เป็นไรจ้ะ ไม่มีเงินจ้างก็ไม่เป็นไร น้องแค่อยากได้คนรับใช้มาแค่สักคนสองคนก็พอ แม่มิดา ไม่มีใครเขายกคนให้ง่ายๆ ขนาดนั้นหรอกนะ เอ๊ะ นี่ไม่รู้หรอ ว่ามีคนใจบุญสุดๆ มาเกิดบนโลกนี้แล้ว ก็องค์พระเวสสันดรยังไงล่ะ ทรงขออะไรพระองค์ก็ทรงให้ ขนาดช้างคู่บ้านคู่เมืองยังทรงยกให้เลย ตอนนี้จึงโดนขับไล่ไปอยู่ที่ป่าหิมพานต์โน่น แถมยังมีสองกุมารชายหญิงติดตามไปด้วย พี่ชูจะไปเอาสองคนนั้นมาเป็นคนใช้ให้น้องเดี๋ยวนี้นะ แม่มิดา ฟังพี่นะ ป่าหิมพานต์อยู่ไกลตั้งเท่าไหร่ ถ้าพี่ชูไปแล้วตายกลางทางขึ้นมาจะทำยังไงล่ะฮะ ก็เรื่องของพี่ชูสิ ถ้าพี่ชูไม่ไปน้องไปเอง โอ๊ย อย่า อย่า อย่าทำอย่างนั้น ถ้าน้องไม่อยู่พี่ชูก็ใจหายเลยนะสิ ก็เรื่องของพี่ชูสิจ๊ะ ถ้าพี่ชูไม่ไปงั้นเราจบกันแค่นี้ โอ๊ย โอเค โอเค งี่เง่าเหมือนกันนะเราอะ เออ งั้นเดี๋ยวพี่ชูไปให้ก็ได้ แต่น้องต้องสัญญาก่อนนะ ว่าถ้าพี่ชูไม่อยู่ ต้องดูแลบ้าน ดูแลเรือนเป็นอย่างดี ให้เงาวับเลย โอเคไหมฮะ โอเคจ้ะ พี่ชู น้องสัญญานะจ๊ะว่าน้องจะดูแลบ้านให้เป็นอย่างดี แต่ตอนนี้น้องขอไปอัพสตอรี่ลงไอจี ให้พวกยายขี้เหร่พวกนั้นเห็นก่อนนะจ๊ะ บ๊ายบายจ้า โอเค โอ๊ย ตัดบทไปเยอะจังเลยอะ หัวจะปวด ป่าหิมพานต์อยู่ไกลก็ไกล เดินไปไหนก็ยังไม่รู้เลย เดินๆ ไปเดี๋ยวก็เจอเอง โอ๊ย ปวดหลัง และชูชกได้เดินทางเข้าไปในป่าหิมพานต์ เพื่อทูลขอสองกุมารจากพระเวสสันดร ให้มารับใช้นางอมิตดาเมียสุดที่รักของตน และนี่คือที่มาของกัณฑ์ชูชกค่ะ ก็เป็นการจบลงบริบูรณ์ด้วยดีในกัณฑ์ชูชก ซึ่งน้องๆ เยาวชนจากโรงเรียนสตรีศรีสุริโยไทยได้แสดงจบลงไป และในการแสดงประกอบละครกัณฑ์ยังมีอีกหนึ่งชุดนะ แต่เป็นชุดของจุลพล ซึ่งจะมีจาก น้องๆ นักเรียนจากโรงเรียนวัดกลาง ธรรมวิธานราชวิทยา อำเภอพระประแดง จังหวัดสมุทรปราการ ซึ่งมาร่วมในการครั้งนี้ด้วย ในลำดับขั้นตอนการแสดงได้จบลงเป็นที่เรียบร้อย และต่อไปเป็นพิธีการแสดงพระธรรมเทศนาในกัณฑ์ที่ 6 ซึ่งก็คือกัณฑ์จุลพล มี 35 พระคาถา ซึ่งวันนี้ได้รับเมตตาองค์พระธรรมกถึก พระครูศรีวชิรประคุณ วัดประยุรวงศาวาส กรุงเทพมหานคร โดยมีผู้นำบุญเป็นเจ้าภาพ ท่านอาจารย์พระครูไพบูลย์ศาสนกิจ ผู้ช่วยเจ้าอาวาสวัดจันทวา บัดนี้พิธีการนั้นได้พร้อมแล้ว โอกาสนี้ขอเมตตา พระครูไพบูลย์ศาสนกิจ ผู้ช่วยเจ้าอาวาสวัดจันทวา ผู้นำบุญกัณฑ์จุลพล จุดธูปเทียนบูชาพระรัตนตรัยในโอกาสนี้ ขอนิมนต์ครับ เจริญพร คุณสุชาดา จิราธิวัฒน์ เป็นผู้นำบุญเชิญผ้าไตร วางบนพานแว่นฟ้าในโอกาสนี้ ขอเจริญพร เจริญพร ทานบดีผู้มีรายนามดังต่อไปนี้ จุดธูปเทียนเครื่องบูชายิ่ง ขอเจริญพร คุณวิไล ปิ่นชุมพลแสง คุณบรรหาร บุญเจริญ คุณศักดา มีบุญพูนทรัพย์ คุณกฤตติน คุณวารุณี ปิยะจินดา ดอกเตอร์จตุพร สารสิน เป็นผู้นำบุญจุดธูปเทียนเครื่องบูชายิ่งในโอกาสนี้ ขอเจริญพร ครบไหม เจริญพร คุณกันพิอร สุวรรณ ได้จุดเทียนเครื่องบูชายิ่ง โอกาสนี้ขอเจริญพร และขอเจริญพร คุณสุจัญญา ภาพักพานิชกุล เป็นผู้นำบุญในการจุดเทียนส่องธรรมในโอกาสนี้ ขอเจริญพร จะ โลกาธิปติ สหัมปติ ก๋านอัญชลีอัน ทิวรัง อะยาจะถัง สันติฏฐา สัตตา ปะระชักขะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตปุตโต พราหมณัง โภชะตวา ปาทะยัสสะทายะ ตัสมาตุโน ตุมพันเจวะ ปะกะมิคาสัตถินจะ ทัตตวา มัคเข ทาเปตวา ทักขิณาหัตถัง อุกขิปิตวา มหาสัตตัสสวาสโน กาสัง จิกขันโต อาหา ติ ณ บัดนี้ อาตมาภาพจักได้แสดงพระธรรมเทศนา มหาชาติเวสสันดรต๋อนตี้ 6 หรือว่ากัณฑ์ตี้ 6 ชื่อว่ากัณฑ์จุลพล ประดับประดาไปด้วยพระคาถา 35 พระคาถา เนื่องด้วยในพิธีเทศน์มหาชาติ มหาเวสสันดรชาดกสี่ภาค เฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าพระบรมราชินี และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินี พระบรมราชชนนีพันปีหลวง ซึ่งดำเนินการโดยพระเดชพระคุณพระธรรมวชิรโมลี เจ้าอาวาสวัดยานาวา ในกัณฑ์ตี้ 6 กัณฑ์จุลพลนี้ ต้องขออนุโมทนากับคณะท่านเจ้าภาพ ซึ่งประกอบไปด้วยหลวงป้อพระครูไพบูลย์ศาสนกิจ ผู้ช่วยเจ้าอาวาสวัดยานาวา พระอภัยดีกากฤษดา วุฒิยสยาโน ผู้ช่วยเจ้าอาวาสวัดยานาวา พระสมุห์สุรัตน์ อภิวรญาโณ พระสมุห์จรัสพงษ์ กวิศรญาโณ คุณสุจัญญา ภาพักพานิชกุล คุณสุชาดา จิราธิวัฒน์ คุณวิไล ปิ่นชุมพลแสง ด็อกเตอร์ศรีนวล คำดีและครอบครัว คุณมยุรี นวรัตตโนภาส คุณเยาวมาน วัชระเรืองศรี กลุ่มพนักงานชั้น 1 อาคารมหาเจษฎาบดินทร์ ห้องพระบรมสารีริกธาตุ สมาคมส่งเสริมความเจริญของพระพุทธศาสนา คุณบุญญเกียรติ โชควัฒนา คุณบุญวิไล จรีชัยโยธิน คุณสิทธิโชค ธานวาทิก คุณนันทวรรณ เหล่าสินชัย คุณกิรณา เนื่องจำนง คุณสุภาพร อุดชิน คุณกฤตติน คำแดง คุณภาวิ วารุณี ปิยะจินดา คุณสุภกร ประทีปประเสน คุณสัญชัย จงวิสาร คุณบวร รุ่งเรืองนวรัตน์ คุณสมจิต ครองมงคลกุล คุณปิยะ เบญญาสาร คุณบุญเสริม วงศ์ชาววัฒน์ คุณจินวัน ฮู คุณมานิดา ราชวังเมือง คุณวราวุธ มันธนพจนาถ คุณกีรภพ ไพบูลย์ คุณวัน ปลูกสวัสดิ์ และคุณพัชรี หลินวัฒนา พร้อมด้วยกัลยาณมิตร ได้รับเป็นเจ้าภาพกัณฑ์จุลพลในการนี้ ในกัณฑ์จุลพลนี้ เป็นกัณฑ์ที่บรรยายหรือพรรณนาถึงป่าเขาลำเนาไพร เป็นหนทาง หรือป่าเล็กๆ ป่าโปร่งๆ ที่ตาชูชกจะต้องเดินทาง เพื่อไปขอสองกุมารคือกัณหาชาลี จะต้องผ่านป่าเล็กๆ หรือป่าโปร่งๆ ตรงนี้ ป่าโปร่งๆ หรือว่าป่าละเมาะ เป็นบรรยากาศที่เฒ่าชราตาชูชกจะต้องระหกระเหินเดินทาง แล้วจะไปพบพรานเจตบุตร ซึ่งกษัตริย์เจตราชได้ตั้งไว้ให้เป็นผู้รักษาประตูป่า คือทางที่จะเข้าไปสู่ป่าเขาคีรีวงกต พื่อป้องกันมิให้ใครไปรบกวนพระเวสสันดร พระนางมัทสีและชาลีกัณหา เบื้องหน้าแต่นี้ไป ก็จะได้ฉลองศรัทธาเป็นทำนองประจำกัณฑ์ กัณฑ์จุลพลสืบต่อไป เอวัง จิตปุตโต อันนอนในพนัสราวอรัญญิกประเทศ อันบรมรัญญาจิตรา าดดอกมาเชื้อเชิญพญามิ่งโมรี ศรีบรมบพิตรพงศ์ทิพากร ให้เข้าไปสู่พระนครกรุงไกล เจตบุตรก็สิ้นสงสัยไม่เคลือบแคลง สำคัญคะเนแจ้งจริงดังว่าจา พราหมณังโภชิตวา จึงยังพราหมณ์ให้ทำภัตตกิจ กิ๋นมัทธุรามังสังย่างต่างกยาโภช พอกำเลาะแลง ป่าไทยยัง ตี้ยังเหลือเนื้อย่างแห้งก็ห่อหิ้วให้เป๋นพวง ทั้งน้ำผึ้งก็ตักตวงใส่เต้าเต็มบริบูรณ์ จัดให้ทาทีไปเป๋นต้นทุนต๋ามมรรคา ทักขิณาหัตถังอุกขิปิตวา จึงได้พาพราหมณ์ไปสถิต ตี้สาธนต้นอรัญญวิธี แล้วก็ยกทักษิณาหัตถ์ขึ้นชี้มันคาปนาเวท เบื้องจะแนะนำนิเทศธุมาไม้ และไพรขาว อันเป๋นตี้สำนักเนาหนอนฤเบศ เวสสันดรราช ก็กล่าวเป๋นบาทพระคาถา มหาพราหมณ์เม ดูกรา มหาพราหมณ์พุทธา นโต อันว่าเขาหิมพานต์ผู้มี พนัสสะบานพจน์ พิสัยสูงเสมอเมฆ เสโลมอ เสรมโย เทียรยอมศิลาลาย และอดิเรกอารามลุง ราวกับลายรัตนมณีแนม นพเกล้าแก้มเกิด กับก้อนผ้า บ้างก็เรื่อง เรื่องบุตรสยามราชรัตน์จรูนหลวง เป๋นสีลุงพุ่งพ้นเพียงอำพรา พื้นนภากาศ บ้างก็เด่นแดง เป๋นแสงดาดดุจดวงประภาสเพชร ประภัสสร ตี้สีแดงก็ซ้อนสอดสลับ สับกับสารเสน มรกตผู้กามเกม กับโกเมนมุกดาหาร เห็นพิจิตรดังเจียระไนอุไรเรียบ ไพฑูรย์ทับทิมประเทือง เทียบปัทมราชรัตนินแนม แก้มพลอยมาพฤกษ์เลื่อมมาเรืองแสง ตี้เขียวขาบก็ขาบแข่งขจิตขันใจ๋ บ้างเป๋นสีอัญชนาช่อวิเชียรชัย โชติช่วงชัดชวาลแวววาว ประดุจดาวประกายพฤกษ์ พรายพลอยปำพรางพรับ เมื่อต้องแสงสุริยะก็ระยับ วาวับวาวาบ เป๋นวงแวววาววามสว่างตา ตี้ผุดเพลินเป๋นแผ่นผ้าภูตะเพิงพอก บางแห่งเห็นนี่ก็เงื้อมงอก เป๋นแง่งุ่มชะโงก ชะงันงาย ร่างเฮาก็ทลายละลาน สะบั้นปิ่นหินเห็นกระเด็นเดาะ เหมือนบุคคลมาเข็นเคราะห์ละลอลอน ให้ลอลอย เป๋นรอยลาวลานระคาย ควรจะพิศวง ตี้เวิงวุ้งชวากวงเวียนสลายไตร่ตรวย ห้วยหุบ คูหาเหว เห็นเป๋นปล่องเปลวโปร่งปลอดตลอด และละลิบละลานตา ตี้ภาคพื้นเป๋นน้ำพาพุ่งฟุ้งขจาย เป๋นสายโปรย ดุจจะคายสุรายลอยลวง เป๋นเรนูน่าสงสนาน ตี้หินห้อยย้อยยาน เป๋นน้ำหยาดหยาดหยดเยือกเย็น อย่างอมฤตยาวารี ในท้องถ้ำนั้นเป๋นแทนตี้ระโหฐาน กาญจนะแก้วเกตประกอบก๋าน เป๋นลานลานล้วนมโนศิลาราช ย่อมเป๋นตี้อาศัยแห่งไกรสรสีหราช เลิงแลง แสนสนุกทุกหนแห่งห้องเหมะ หิรัญรัตนะไพโรจน์ เป๋นตี้อภิรมย์ปราโมทย์ อมราภิมาน มารุคณานิกร ปีศาจสิงห์ถูกมิ่งไม้บรรดามี ในคีรีประเทศ พิเศษทรงทศวคนขันทางขจรขจาย ฝูงจรงใจเป๋นอาจิน ขันธมาธโน จึงเรียกนามชื่อสิขรินทร์ขันธมาธ ทบรรพต เหตุปรากฏกอบด้วยไม้หอม 10 ประก๋าน มี เชิญทาเชียจงคันไลเรียบ ระเบียบไม้ละเมาะมุ่งพิมุกขมาศ ไม้อย่าเหม่อเมิน โดยทิศอุดรเดิน ข้างเชียงเหนือสำเนียกไป นาโน้นก็หมู่ไม้มิ่งอยู่มากมายหลายพัน เปียงประหนึ่งว่าพุ่มพนมฉัตร นิราแลดูเขียวชอุ่มอัดออกอรชรชอ พังกาเกิดคุกกิ่งก้าน อุกขันตา ยอดทะยานเยี่ยมพยมอย่างพยับเมฆ มหึมา อันชนะปับพันตา ตระหนึ่งว่านั้นพนมนิน อันชนะสีขลินลายเรียงระดับดงดูสลาง ทวัตสกันนา นาโน้นก็พึกหูกว้างอย่างยุ่งพยอมใหญ่ สรรพศึกซากโศกไส้มาสร้างสัตว์ เสียเสียดสนสะพราง พันนรกเต็งลังรวมเรียงเฮียงหันมหาด เห็นละหนทาน สัมภเวทันติ ครั้นต้องพายุลำเพยพาน ลำพายพัด พานนพฤกษ์ก็พร้อมกั๋นไกวกวัดสะบัดโบก ต้นลำยอดก็โยงโยกอยู่โยนเย็น เอ็นอ่อนถ้าเท้าทบ อิวะมานวา เสมือนหนึ่งว่ามานพหนุ่มน้อยที่หน้านวล ไม่เคยควรดื่มสุราเข้ม คราวเดียวก็เสียวซ่านสิ้นสมปะหรือดี จะดำรงทรงซึ่งอินทรีย์บ่มีได้ ด้วยกำลังเมา อุปริทุมะปริยาเยสุ บนยอดไม้นั้นเล่าก็ระเวงไปด้วย เสียงสกุลคณานิกร กรอบเพรียบพร้องกับกิ่งพฤกษ์นาพึงฟัง สังคีติโย วาสุยยะเร ระเรียเลื่อยลาวกับเพลงขับ อัปปะสระสุรังสุราทิพย์เทวโลก นัดชูหา ล้วนคณานิกรพรหมดกดูว่าวร้อง สนั่นก้องอยู่ไม่โน้น แล้วก็โจรมาจับซึ่งไม้นี้ ลองทักกันสิกเสียจูจี้จันจอแจ สุรเสียงนั้นก็เซ็งแซ่ประสานสับ รับกับกิ่งลุกเมื่อมารุดตะลำเพย ละมายันตี ดูกะละทันชีเอย สุนทรภิรมย์ไพเราะ เหมือนจะเรียกสัญจรบุรุษ ให้หยุดลมสำราญเริง เมื่อท่านถึงจึงประทับ ให้บันเทิงบรรเทาร้อน นอนเสียสักตื่นหนึ่งจึงค่อยไป ก่อนจะพบพระนอไทยธรรมาธิเบศร เวสสันดรราช กับด้วยพระนุชนาถมเหสี และสองดรุณปดก ดวงกษัตริย์ทั้งสี่ ทรงพระสมนาถในอมรินทราสุราสม อุดมไปด้วยเพศพิธีบวชบรรพชา ก่อน จำมาวาสี ทรงพยัคฆ์จะมาพรผูกชันดาเกศ กระหมวดมูลเป็นมณฑล ถือขอเที่ยวเกี่ยวพลพลาพฤกษ์ ประพฤติพรตพรหมจรรยา ชมาเสนติ บรรทมเนื้อใบไม้ราช ปุปัฏฐพีภูมิพนัสสันธาน ชาตเว ทาง ตั้งวิธีกองกูลกระทำนมัสการ ไม่ขาดวัน สำคัญว่า อริยธงชัยชัย จีวร แห่งพระปัจเจกโพธิแต่ก่อนนั้นแล ก็สรุปเป๋นใจ๋ความว่าชูชก หลังจากตี้อมิตดายาหยีเมียรัก ได้จัดเสบียงเดินทาง เพื่อให้ชูชกเดินทางไปยังป่าเขาคีรีวงกต นางอมิตดาก็เป๋นแม่บ้านตี้แสนดี จัดเสบียงเดินทางให้ชูชก โดยนำของตี้กิ๋น จัดให้ชูชก ของอันไหนตี้เสียง่าย ก็เอาวางไว้ข้างบน ส่วนของอันไหนตี้อยู่ได้หลายวัน อยู่ได้นานก็วางไว้ข้างล่าง ชูชกเมื่อได้เสบียงแล้ว ก็เดินทางตี้จะไปเข้าพระเวสสันดรตี้ป่าเขาคีรีวงกต ก่อนตี้จะไปเข้าป่า จะเจอประตู๋ป่าก็จะเจอพรานเจตบุตร ซึ่งเป๋นคนเฝ้าประตู๋ ป้องกันมิให้ใครไปรบกวน ชูชกพอเจอพรานเจตบุตร พรานเจตบุตรนี่เลี้ยงหมาไว้ ถ้าสมัยนี้ก็เรียกว่าอเมริกันพิทบูลนะโยมนะ ดุๆ เลี้ยงไว้หลายตัว เจอชูชกปุ๊บก็ปล่อยให้หมาล่าเนื้อ จะให้กัดชูชกเสียให้ตาย เฒ่าชราร่างร้ายก็ปีนไต่ขึ้นบนต้นไม้ พร้อมกล่าวกัณฑ์โชค พรานเจตบุตรเอาอำนาจวาสนาคนเมือง ไปข่มขู่พรานเจตบุตร ว่าเรานี่หนา มิใช่คนจรคนจนดั้นด้นมา แต่ว่าเราเป๋นราชทูตหลวงกระทรวงใหญ่ สมัยนี้ก็เรียกว่ากระทรวงการต่างประเทศ เราเป๋นราชทูตกระทรวงใหญ่จากสีพีนคร มานี่มิได้จรมา แต่มาเพื่ออัญเชิญพระเวสสันดรให้กลับไปครองพระนครสีพี พรานเจตบุตรก็หลงเชื่อ ได้ต้อนรับตาชูชกอย่างดี ในกัณฑ์จุลพลนี้ญาติโยม ชูชกเป๋นคนฉลาด รู้จักมีไหวพริบเอาตั๋วรอด หลอกพรานว่าเป๋นทูตใหญ่กระทรวงใหญ่จากสีพีนคร ตอนนี้โยมก็สังเกตว่าญาติชูชกก็มีเยอะ โทรหาเราแทบทุกวันโยม บางคนก็บอกว่าเป๋นญาติ บางคนก็บอกว่าจากสรรพากร บางคนก็บอกว่าจากไปรษณีย์ คนเฒ่าคนแก่บางทีก็เหมือนพรานเจตบุตรนะโยมนะ ไม่ได้มีไลน์ ไม่ได้ดูยูทูบ ไม่ได้ดูข่าวสาร หลงเชื่อโอนเงินให้ญาติชูชก เป๋นล้านก็หมดล้าน บางคนหมดตั๋วก็มีโยม ฉะนั้นตอนนี้ต้องระวังญาติชูชกไว้หน่อยนะโยมนะ รับโทรศัพท์อย่ากุยสุ่มสี่สุ่มห้า แม้กระทั่งพระสงฆ์ก็ไม่เว้นโยมนะ ฉะนั้นเราต้องระวังตัว ในกัณฑ์จุลพลนี้ ชูชกหลอกพรานว่าเป๋นทูต ส่วนในกัณฑ์มหาพลชูชกจะหลอกพระฤๅษีว่าเป๋นอะไร โยมก็รอฟังกัณฑ์ต่อไป ยัง ตัง อันว่าอัตถ์อันใดยังไม่ได้แจ้งปรากฏ จุณณยปะเท ในจุณณยบทปัจฉาภาคภายหลัง ตัง อัตถัง อันว่าสมเด็จพระบรมโลกนาถศาสดาจารย์ เมื่อจะโปรดประทานอันนั้นให้แจ้ง จึงตรัสว่า ภิกขเว ดูกราสงฆ์ ผู้กั๋วภัยในวัฏสงสาร พราหมณาพันธุ อันว่าเฒ่าผู้เป๋นเผ่าภารทวาชโคตร ตี้ชงควิสาย สุตวา เมื่อได้สดับสุนทรคดี สิ้นเสร็จสุด อันว่านายพรานเจตบุตร บอกแจ้งจำถนัด ในพนัสวิธี เถื่อนทุเรศ อุทกขจิตโต เฒ่าธฤตเชษฐก็ชื่นบานบันเทิงใจ๋ ยกยามระวาขึ้นสายรายสะพรักแรง ละลาละลาง ปะทักขิณังกัตวา เฒ่าก็กระทำปะทักษิณ สิ้นตติยาวานเวียนรอบ ชอบที่ อจุนโต อันว่าพระจุตฤๅษี ผู้สร้างพจน์ ยัตถาปะเทเส สำเร็จอิริยาบถ บำเพ็ญผลเพิ่มพระนุต ในประเทศนาทีใด ปะกามิ เฒ่าก็บายภาคชามขอไป ตั้งประเทศ สร้างสู่ประเทศที่นั้นแล จบแล้วหนอ กั๋นจุล พระพลเทศน์มาจ๋นจบ เทศน์มาจ๋นครบ 35 คาถา ตราชาก็ปรารถนาดี ทรงเจตบุตรมีครุฑ พรานพรายดูแลใส่ใจ๋ ในเถื่อนวิถี อย่าหื้อใครไปกวนใจ๋ โยคีนายวานารี ตี้บำเพ็ญเพียร เจตบุตรพรานผู้ชำนาญป่า สัตว์หลายนานา ปราบมาจ๋นเฮียนวิชา อื่นได้แก่ไม้ ได้เฮียนไม่เคยแวะเวียนเข้าอยู่ ในวังเฝ้าประตู๋ป่าเขต พนาเวศเจตรัตน์ประเทศ ต๋ามตี้เจ้าสั่งต่อมา ชูชกยาจกชื่อดังเข้าป่า ด้วยหวังจะขอสองกุมาร สุนัขไล่ล่าต๋าเฒ่าลามกตั๋วก็สั่น งานงกดูน่าสงสาร แกรีบวิ่งหนีตะลีตะลาน ในเฒ่าสถานสมสารนี้ต๋าย แกขึ้นต้นไม้สัตว์หลาย ไล่ฟัดพ้นจากวิบัติ สุนัขทั้งหลายรำพีรำพัน เสกสรรบรรยายเถิงน้ำพระทัยพระเวสสันดร ต๋าพานมาเถิงจึงโก่งหน้าไม้เฒ่าจันไร บอกหื้อช้าก่อน ข้าเป๋นทูตมาจากมหานคร มิใจ้คนจร คนจนเข็ญใจ๋ มันใจ๊คารมทั้งคมทั้งปลอบต๋าพาน รีบมอบตอบรับกราบไหว้ เจื้อคำสับปรับรับ ชูชกไปเลี้ยงดูอยู่ในบ้านของตน ครั้นพอรุ่งสางบอกทางวิธีหื้อเฒ่ากาลี ทั่วทุกแห่งหน แล้วส่งต๋าเฒ่าเจ้าเร่เจ้ากล หื้อจรดนดันด้นมันคาโอ นี่แหละนาโยมผู้มาฟังเทศน์ ขอหื้อส สังเกตกั๋นไว้เถิดนา คนดีต๋าถั่ว คนชั่วมายาเป๋นเหยื่อ โอชา น่าสงสารจริง สังคมไทยเฮามีพวกเฉาโฉด หาผลประโยชน์โดยก๋านสู่สิง บางพวกแอบอ้าง บางก็แอบอิง ล่อลวงเหมือนลิง ช่วงชิงเงินทอง แอบอ้างรู้จักพวกนักก๋านเมือง มีเล่ามีเรื่อง สามารถขอร้องทหารตำรวจ ผู้หมวดผู้กอง อีกนักปกครอง กระทรวงนานา บ้านนอกบ้านนา หน้าต๋าซื่อๆ ยอมรับนับถือ โดยไม่กังขา ไม่นานนักดอก ถูกหลอกเงินตรา เจ็บปวดอุรา เสียหน้าเสียใจ๋ จะฟ้องคดี ไม่มีหลักฐานขึ้นโรงขึ้นศาล หลักฐานอยู่ในชูชกอินเตอร์ พบเจอทั่วไป โยมจงเชื่อในใบลานบาลี สัพพีติโย วิวัชชันตุ ให้โยมเจ้าภาพบรรลุสิ่งพึงประสงค์ เหมือนดังจันทร์เพ็ญเด่นดวงเต็มวง เหมือนน้ำเปี่ยมทรงสองฝั่งคงคา เหมือนแก้วมณีที่เนรมิตบันดาลศักดิ์สิทธิ์ สมปรารถนา ลาภยศสรรเสริญสุขเพลิน อุราโลคายาโรคา อย่ามี รัตนัตยานุภาเวนะ ขออำนาจพระปกป้องน้องพี่ทุกโศกโรคภัยอย่าได้ราวี ให้เจ้าภาพทุกท่านมีอายุยืนนาน ยึดมั่นหลักธรรมองค์สาม พุทธา ทาน ศีล ภาวนา ยึดเป๋นแก่นสารให้โยมทุกท่านได้ย่นมรรคผลนิพพาน พบพระศรีอาน ชาติหน้าโน้นเทอญนา จบ อาตมาภาพได้ชี้แจงแสดงพระธรรมเทศนา มหาชาติกัณฑ์จุลพล ประดับประดาด้วยพระคาถา 35 พระคาถา สมสมัยได้เวลา รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา ด้วยอำนาจแห่งทานศีลภาวนา บุญบารมีที่ญาติโยมสาธุชนคณะเจ้าภาพทุกๆ ท่าน ซึ่งนำโดยคณะสงฆ์วัดยานนาวา มีหลวงพ่อพระครูไพบูลย์ศาสนกิจ พระใบฎีกา กฤษดา วุฒิยสยาโน ผู้ช่วยเจ้าอาวาสวัดยานนาวา พร้อมด้วยพระอาจารย์สมุห์ สุรัตน์ อภิวรญาโณ พระสมุห์จรัสพงษ์ กวิสรญาโณ พร้อมด้วยคณะญาติโยมสาธุชนคนใจบุญทุกๆ ท่าน ได้รับเป็นเจ้าภาพในการนี้ อานุภาพแห่งบุญบารมีความดีในครั้งนี้จงมารวมกันเป็นตบะเดชะ พลวปัจจัย อำนวยพรให้ญาติโยม จงเจริญด้วยอายุ มีอายุยืนนาน จงเจริญด้วยวรรณะ มีผิวพรรณที่ผ่องใส จงเจริญด้วยสุขะ มีความสุขกายสบายใจ จงเจริญด้วยพละ มีกำลังกายและกำลังใจที่สมบูรณ์ หากแม้นว่าท่านปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาจงทุกประการ รับประทานแสดงพระธรรมเทศนามหาชาติกัณฑ์จุลพล สมสมัยได้เวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง